เว้าเรื่องอันจิตวิญญาณ ผีมาเว้าให้ฟัง เว้าแม่งโลดเนาะ แล้วแต่ไผสิว่าแม่งจั่งใดล่ะ เรียกว่า ความตั้งจิตเจตนาเอาไว้ ในการว่าสิมาปฏิบัติธรรมหม่องหั้นหม่องนี้ แต่ว่าเขามาบ่ถึง รถชนตายก่อน จัก รถชนตายก่อน ศพของเมียนั่นเอาคืนบ้านเกิด ของผัวนั่นก็เอาคืนบ้านเกิด เขาคนอยู่คนละจังหวัดกันเด้ แต่ว่าคนที่ตั้งใจมานั่นน่ะ ผู้เมียบ่ได้ตั้งใจมา บ่อยากมา ผู้ผัวตั้งใจมา แต่บัดนี้ ผัวถามว่าเจ็บบ่ บอก แป๊บเดียวผมบ่ฮู้เมื่อหยังเลย ผีเว้าเด้ แป๊บเดียวบ่ฮู้หยังเลยก็มานี่แหละนะ คือตั้งใจมาแล้ว เพิ่นก็เลยว่า ท่านอาจารย์เอ้ย จิตเจตนาเด้อ เพิ่นว่า ถ้าเฮาตั้งใจไว้หม่องใดหม่องหั้น มันสิมาตกหม่องสุดท้ายที่เฮาตั้งใจไว้ ก็เลยมา นั่นนะ นั่นแหละ อันนี้ผีเว้า จากว่าใหญ่ศิลป์ นั่นแหละ ก็เลยว่า ให้ทุกคนน่ะ มีเครื่องอยู่ มีหม่องอยู่ เป็นเครื่องอาศัยของจิตของเฮาเอง ของความรู้สึกนึกคิดนั่นแหละ คำว่าจิตก็เลยเว้ารวมๆ ซื่อดอก เขาบ่ไปหม่องอื่น หมายถึงว่าจิต ความคิดของเขาน่ะ บ่ได้ไปคิดถึงหม่องหั้นหม่องนี้ เขาเล็งหม่องเดียว เล็งมาหม่องเดียวจั่งซี้ แต่ว่าตายก่อน ถามว่า ผมตายแล้วเด้ ถ้าคนเป็นๆ มันบ่มากลางคืนดึกๆ แบบนี้ดอก ถ้าคนมันเป็นมันก็ต้องมาตามระเบียบ แม่นบ่ล่ะ อันนี้ผี ถ้ามาแบบนี้ เฮ็ดจั่งใดบัดนี้ ในเมื่อตั้งจิตใจกรรมฐาน มีความหวัง มีความปรารถนาอีหยังล่ะ เฮาถาม ผมก็ทำกรรมอันนั้นอันนี้มามากมายหลายอย่าง ผีบ่ตั๋วเด้ รู้สึกเศร้าหมองกับมันบ่ บ่ ผมเฮ็ดนำอาจารย์ อดีตถิ่มไป จะไปคิดถึงมัน ผมก็เลยบ่เศร้า ผมก็เลยตั้งจิตเจตนา ผมก็เลยมานี่ ว่าซั่น มานี่ เอา มันบ่ได้ยากเด้ ว่าซั่น มีความห่วงอีหยังจักหน่อยหนึ่งบ่ ตอนนี้ผมบ่ได้ห่วงหยัง ความเจ็บปวดบ่มี อันนั้นอันนี้บ่มี เพิ่นว่า ยังห่วงสิ่งใดอยู่ ห่วงแม่ เพิ่นว่า แต่ว่านั่น นี่เป็นการ บ่แม่นห่วงโดยตั้งเจตนาแรก เข้าใจบ่ เจตนาแรกก็คือว่าอยากมาหาเฮา เจตนานั่น คำว่าห่วงนั่น ก็เลยว่า จำภาพพระได้บ่ จำได้ นั่นแหละกรรมฐานเฮามันถึงแล้ว ไปโลด แล้วเฮ็ดจั่งใดสิซอยแม่ได้ นี่แหละมันวางคนวางอันนั้นนี่บ่ได้ เพราะว่ามันมีความอาลัย บ่ว่าสิเรื่องใดก็ซ่าง ก็เลยสอนว่า อย่าไปอยาก ถ้าอยากแล้วเป็นทุกข์เบิด อยากแบบใดก็ซ่าง ตามธรรมดาแล้วธรรมชาติมันไหลไปของมัน คือความเกิดขึ้น เป็นความเป็นธรรมชาติ ของทุกสิ่งทุกอย่างเกิดขึ้นเบิด ต้นไม้ภูเขาบุคคลสัตว์สิ่งของ ย่อมไหลเข้าไปสู่ความบ่เที่ยงแท้แน่นอน ย่อมไหลเข้าไปสู่ความเป็นอนิจจังอนัตตา แล้วเฮาอยาก บ่อยากให้มันเปลี่ยนแปลง บ่อยากให้มันเสื่อมสลายสูญหายไป เฮาก็เลยเป็นทุกข์ เพราะว่าเฮาฝืนธรรมชาติ การปฏิบัติธรรมมันบ่ได้ยากเด้ อย่านำเข้า อย่าเอาออก เข้าใจบ่วะ บ่เข้าใจ เข้าใจบ่ พ่อใหญ่ศิลป์เจ้าเข้าใจบ่ อย่านำเข้ามา แล้วก็อย่าเอาออกไป แม้นความอยากในการสงบก็ซ่าง ก็บ่ต้องอยากให้สงบ แล้วก็บ่ต้องอยากเอากิเลสออกดอก แค่รู้มันอยู่เป็นกลางๆ ว่า รู้ความเคลื่อนไหวของธรรมชาติ สรรพสิ่งไหลลงสู่ความเป็นอนัตตา สูญสลายเบิด บ่มีสิ่งใดจีรังยั่งยืน บ่เป็นไปได้ดังใจเฮา แม้นว่าเฮาบ่อยากเจ็บ บ่อยากไข้ บ่อยากป่วย มันก็เจ็บ มันก็ไข้ ป่วยและเป็นไปต่างๆ นานาตามธรรมชาติของมันแม่นบ่ แต่จุดนี้สิฟังบ่เข้าใจ คำว่าธรรมชาติของมัน คือบ่เข้าใจคำว่าอนิจจังอนัตตา เฮาก็เลยมาทุกข์อยู่นั่นเอง เลยสอนว่า เอาจั่งซี้ นี่ภาพพระ หมายถึงภาพพระนี่คือเฮาซี้อยู่หน้ากุฏิเฮานั่นนะ พระยืนอยู่นั่นน่ะ นี่พระ จำเอานี่ จำ บอกจำ จำ แล้วก็ท่องไปบาดนี้ พุทโธ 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 พุทโธไป แล้วมันก็ค่อยจางออก จางออก จางออก ท่องพุทโธ พุทโธเป็นชื่อของพระพุทธเจ้าทั้งเบิดทุกพระองค์นั่นแหละ ท่องไป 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 ค่อยเลื่อนไป เลื่อนไป เลื่อนไป แล้วหายเลย ก็ไปดีปานนั้นตั๊วเนาะ สาธุ ก็ไปดีปานนั้นล่ะ อันนี้เว้าเรื่องเก่าที่บ่ทันได้นำมาเว้า พอดีเพิ่นนี่มาเป็นเหตุให้เฮาเว้า ก็เลยว่า อิหยังกะซ่าง แม่นทำบาปทำกรรมไว้มากปานใดก็ตาม ถ้าเฮาบ่ไปคิดถึงมัน ตัวนั้นก็บ่แล่นเข้าไปหา บัดนี้อิหยังก็ตาม ที่ทำบุญไว้มากปานใดก็ตาม บริจาคเงินเป็น 10 20 30 ล้านก็ตาม สร้างวัดมามากก็ตาม แจกหนังสือหรือว่าทำดีมามากก็ตาม ถ้าจิตใจของผู้ใดคิดถึงความเศร้าหมอง คิดถึงอารมณ์ที่ไปกระทบกระทั่งกับบุคคลเพียงนิดเดียว แต่ว่าเขาเก็บเป็นอารมณ์นะ ตายปึ๊บไปนรกเลยเด้ เนี่ยมันเป็นหยัง บุญเป็นหยังคือบ่แล่นมารองรับ เพิ่นว่า บุญเป็นหยังคือบ่แล่นมารองรับ แล้วเพิ่นว่า ท่านอาจารย์ จิตนี่ถึงเลยเด้อ เพิ่นว่า จิตนี่ถึงเลย ถึงเลย ก็คือเฮาเว้าเรื่องของเฮาจั่งซี้ เฮาก็เว้าประจำเนาะ ความคิดนี่ถึงเลย ก็เลยว่าอยากให้ทุกคนทรงอารมณ์อันเป็นกุศลไว้ หรือคิดถึงสิ่งที่เป็นบุญไว้ คิดถึงพระพุทธเจ้า พระสงฆ์องค์ที่เฮาเคารพนับถือมื้อนี้ นึกถึงพระธรรมไปสูงกว่าเด้อ สิบอกให้ นึกถึงพระธรรมนี่ไปสูงกว่านึกถึงพระพุทธรูปหรือพระสงฆ์ คำว่านึกถึงพระธรรม ก็คืออิหยังคือพระธรรม ก็อริยสัจสี่นั่นแหละ คิดถึงทุกข์ที่เจ้าของผ่าน คิดถึงเหตุทุกข์ที่เจ้าของอยาก คิดถึงความเป็นอนิจจัง ความเป็นอนัตตามั่ง ถ้าเฮาวางสิ่งเหล่านี้ออกได้ เฮาสิเอาทุกข์มาจากไสน้อนี่นะ นี่ มันสิไปสูงกว่า มันเอิ้นว่ามีการวางได้หลาย หรือได้ดวงตาเห็นธรรม หรือบรรลุธรรมนั่นแหละ แต่ว่าตามขั้นตามตอนก็แล้วแต่อันนั้น กำหนดบอกกันบ่ได้อันนั้น หรือว่าท่านอาจารย์ว่าคิดถึงธรรมไปสูงกว่า มันก็ถูกแล้ว เพราะว่าธรรมทั้งเบิด อันนี้เป็นแวดล้อมเข้ามาซื่อๆดอก เป็นการดึงเข้ามา ให้มีคืออยู่ คือเพิ่น จิตนี่ถึงเลย บอกง่ายๆ ถึงเลย นึกถึงหม่องใดถึงหม่องหั้นปั๊บปั๊บ บัดนี้มันมากับประกอบกับพวกเฮา ลองคิดถึงเฮือนเบิ่งดู ถึงปั๊บ เดี๋ยวนี้เข้าโลดเนาะ ลองคิดถึงสัตว์เลี้ยงที่เจ้าของเลี้ยงอยู่ ถึงปั๊บ ถึงเลยเดี๋ยวนี้ ไปจั่งซั้น คิดถึงรถก็ไปปั๊บใส่รถโลดแล้วเนาะ ยี่สิน จั่งซั้น คิดถึงอีเปิมดู ปั๊บโลด นั่นล่ะ เห็นโลด ไวบ่ อันนั้นแหละ ความไว อันนั้นแหละสิเอิ้นรวมเลยก็ได้ ว่าแปลว่าใจมั่ง แปลว่าจิตมั่ง แปลว่าวิญญาณมั่ง เว้าเพื่อให้พวกเฮาเข้าใจ แล้วเว้าหลายๆศัพท์จากนั้น นั่นแหละ คิดถึงปั๊บ ไปปั๊บ จิตติดเท่าใด จิตติดที่ไหนแม่นบ่ ย่อมไปเกิดที่นั่นเด้ มันก็แม่นกับผีเขาว่านี่ เฮาก็ว่าอยู่แล้ว เฮากับผีคือกัน ผีดิบ เฮาก็อาศัยอันผีดิบนี่ตัวเว้า จิตถึงที่ไหนก็ไปที่นั่นทันทีเลย ตามลำพังแล้ว อันนี้ เว้าเรื่องของจิตติดที่ไหนไปเกิดที่นั่นแล้ว เข้าใจแล้ว เว้าเรื่องจิตที่บ่ติด ลองดูเอา บ่มีแนวอาศัย บ่คิดถึงสิ่งใดเลยแหม เฮ็ดได้อยู่บ่ เนาะ ก็จั่งซั้นแหล้ว บ่ต้องคิดถึงสิ่งใดเลย บ่ต้องนำเข้า บ่ต้องเอาออก ซื่อลืออยู่ เบิ่งธรรมชาติมันไหลไป ธรรมชาติก็คือทุกอย่างที่เกิดขึ้นนั่นแหละ มันไหลไป มันก็ไหลไปของมัน แต่ว่าเฮาเป็นหยังจั่งสิไหลไปนำมัน อันนี้มันระดับวางแล้วเด้นี่ จักว่าล่ะ จิตที่บ่เกาะเกี่ยวหยังเลย ดุจดังว่าเป็นจิตของอวกาศ อวกาศของจิต อวกาศของใจเป็นจั่งใดพวกเจ้าจักว่า มันว่าง มันบ่มีแนวเกาะอีก มันก็จบอยู่หั่นหนึ่งเด้ล่ะ มันเลยบ่จักผู้สิอธิบายจั่งใด คำว่ามันว่างนี่นะ เลยมีแนวเทียบมาหลายๆอันจั่งซั้นแหละ ห่วงนาก็ติดนานั่นล่ะ ไป สมมุติว่าตายปั๊บก็ไปนาล่ะ ตัวนี้จั่งสิไปจัดสรรปันส่วนตามครุกรรม อันใดหนักอันใดเบา ครุกรรมอันเป็นบุญก็ไปทางบุญ อันเป็นบาปก็ไปทางบาปนั่นแหละ เนี่ย ถ้าเฮาเข้าใจว่าบ่ต้องนำเข้าในการปฏิบัติธรรม คืออย่าอยาก บ่ต้องเอาออก ว่าลักษณะนั้น บ่ต้องนำเข้า บ่ต้องเอาออก เบิ่งทุกสิ่งทุกอย่างเคลื่อนไหวไปโดยธรรมชาติ คือลม มันก็มากระทบแล้วมันก็หายไปแม่นบ่ สิเป็นลมร้อนหรือลมหนาวก็ซ่างมันตั่ว ก็ว่าเนื้อหนังของเฮามันรู้อยู่ว่าร้อนว่าหนาวเนาะ แต่เฮาสิไปติดไปชินอิหยังกับมันนะ เข้าใจบ่ต้องนำเข้า บ่ต้องเอาออก ว่ายายคำใดเดี๋ยวนี้ แหม สมองว่าท่าน เสียงมันถึงกระโดนแล้วเด้ มันทะลุล่ะ คิดว่าท่านออกอยู่ เบิ่งดู บ่ต้องปรุงแต่งใดๆ ทั้งสิ้น บ่ต้องอยากให้อีนกขุมเป็นจั่งใด เข้าใจบ่ บ่ต้องอยากให้มันเป็นหยังอีก ถ้าเจ้าอยากให้มันเป็นคือเจ้าเป็น จักก็ล่ะ เจ้าเป็นเด้ เจ้าอยากให้มันเป็น นั่นแหละ จั่งว่าบ่ต้องนำเข้า บ่ต้องเอาออก บ่ต้องอยากให้มันเป็นไปได้ดังใจ อย่าอยาก หลวงตาเพิ่นเว้ายิ้มๆ เนาะ อย่าอยาก มันเป็นทุกข์ ว่าซั่น โอ้ย มันบ่แม่นธรรมดาเด้ มันบาดเข้ามาคือหยังนี่ มันบาดหัวใจเฮา มันปาดหัวใจเฮา เพิ่นเว้ายิ้มๆ เว้าเล่นๆ มันบ่แม่นเด้นั่นน่ะ โอ้ย นะ คิดเบิ่งคักๆ เด้อ อย่าอยาก มันเป็นทุกข์ แล้วก็หัวคึกๆๆ ไปนั่นน่ะ มันแม่นของเพิ่นเบิด คำเว้าน้อยๆ นี่มันบ่แม่นธรรมดานะ มันวางเบิดโลกล่ะ อย่าอยาก อย่าอยากให้ผู้นั้นเป็นจั่งซั้น ให้ผู้นี้เป็นจั่งซี้ ให้เรื่องราวเหตุการณ์บ้านเมืองเป็นแบบนี้ ให้งัว ให้ควาย ให้สัตว์เลี้ยงต่างๆ เป็นแบบนี้ ถ้าอยากให้มันเป็นแบบนี้ มันก็เป็นแบบทุกข์เจ้าของล่ะ แม่นบ่ซั่น ในขณะใดที่เฮาอยาก ความคิดของเฮาไปจับกับสิ่งเหล่านั้น ปรุงแต่งกับสิ่งเหล่านั้น มีความรู้สึกกับสิ่งเหล่านั้น แม่นบ่ล่ะ รู้สึกพอใจกับบ่พอใจ สุขกับสุขนั่นเอง เข้าใจบ่ยายเจียว ใกล้สิทันแล้วบ่ ตอนแรกก็ว่าสิทัน ตอนสองเลยบ่ทันติ หนังมันมีสี่ตอนบ่ ตอนแรกคือว่าสิทัน คิดตั้งไว้ ตอนสองบ่ทันบ่ ตอนสามคิดไปนำเขา ตอนสี่ไปเผานำเขาเลยติ นรกนี่แล้วก็ อย่ามันจบหม่องหั่นเด้ ที่จริงมันหลายกว่านี้ แต่ว่าเฮาบ่ค่อยเว้าซื่อๆ อันแนวผีมาหานี่ คำว่าผีมาหาคือคนตาย มันมาขอส่วนบุญ มันหลายโพด คนอยู่แถวนี้ออกสื่อก็ได้ บ่เคยเห็นหน้าเขาตอนเป็นจักเทื่อ แต่ว่าเห็นตอนตาย ผมชื่อว่าจั่งซั้นจั่งซี้ ผู้ข้าชื่อว่าจั่งซี้ ได้ แต่ว่าบ่จำ จักบ่จำเด้ มันหลายปานนี้สิไปจำได้จั่งใด มาฮอดก็มาหยุมหูหยุมดังหยุมตาเฮานี่ มาขอบุญ ขอคือคนนี่แหม แบบขอคือคนแบบสิกำเอา เบิ่งดูมันหนาขนาดนั้น สัตว์ทั้งหลายนี่เนาะ บอกให้นั่งคุกเข่า ให้บอกจั่งซี้ ให้ทำใจว่างๆ มันสิได้เองจั่งซี้ บ่เข้าใจ ถ้าบ่เข้าใจ เฮาก็เฮ็ดจั่งซี้ มันก็ไฟไหม้ ก็ต้องบ่สะออนเด้ว่า อีแม่กูจั่งใดก็บ่ลงนรกก็แล้วกันว่ะ อันนี้ความคิดเว้าเอาใหม่ดอก เฮ็ดจั่งใดแม่กูก็บ่ลงไปสิต่ำก็แล้วกันนา คิดไปจั่งซี้ ยายเล็กเจ้าเข้าใจหยังจักอย่างบ่เดี๋ยวนี้ อยากไปกรุงเทพฯ เขาอยากให้ไปหรือเจ้าอยากไป ปัญญาอ่อนส่ำกันนั่นแหละกับอีน้อยๆ เนาะ เบิ่งดูหั่น เด็กน้อยเขาเล่นแต่เขา ทางนี้เดือดร้อนเอาเอง คิดไปปรุงแต่งไป สิไปจัดการหยัง ไปแต่งงานให้เขาติ มันหากะเกิดหนึ่งเด้อันนั้น โอ้ย เขาแย่งแฟนหนู เขาหักหลังหนู ทางนี้สูนแล้ว สิไปจัดการมัน มันเข้าโรงเรียนแล้วบ่ ส่ำนั้นนะ จั่งซั้นแหล้ว ทางนี้เดือดร้อน แต่จิตสุดท้ายเฮาตายตอนนั้น จักเจ้าสิได้เป็นสัตว์เดรัจฉานหรืออีหยังเด้ จักว่า ไปยืนเขม่อเฝ้าเขาอยู่หั่น เห็นอิหยังพอเป็นตาเข้าไป ปฏิสนธิจิตวิญญาณ มันเข้าไปในไข่ขี้เกียมก็ได้เด้ สิบอกให้ มันเป็นตาอยู่ ตาอยู่ในมิติอันนั้น เป็นตาอยู่ เป็นตาเฮ็ดอิหยังได้ มันหลอก จักว่านั่นแหละคือความบ่รู้นั่น มันหลอก หลอกให้เจ้าอยากเป็นจั่งซั้นจั่งซี้นั่นแหละ วางไว้ ตั้งใจแค่เขาตั้งใจมากรรมฐานนี่ เขาไปสวรรค์ได้เสยไหม มันขนาดนั้นแหละ เขาไปสวรรค์ได้เสย เขาตั้งใจมา แล้วเสือกมาบ่ถึง ก็มันเป็นแมงไผคือกันแหละ มันตายแล้ว นี่อันเขาจะเอาไปเผาอีกจังหวัดหนึ่ง ผัวก็เอาเผาอีกจังหวัดหนึ่ง บ่ได้อยู่เฝ้านะ ที่บอกให้อันหนึ่ง เขาบ่ได้ไปอยู่เฝ้าศพอันนั้นดอก เพราะจิตเขาบ่ได้วนหั่น นี่หมายถึงผู้ตั้งใจมาทางนี้ แล้วก็หลายๆ อย่างอาจสิเอามารวม เวลา อันนี้เป็นเทวดาเว้า เวลาพระสวดกุศลธรรมานี่ สวดอภิธรรมทั้งหลายนี่ ปึ๊บนี่ พวกผีต่างๆ ได้ยินได้ฟังบ่ บ่ ผู้จิตอกุศลก็ลงนรกเลย เปรตเลย อสุรกาย เดรัจฉานไปเลย เนี่ย แล้วผู้ใดฟัง ผู้ใดได้ประโยชน์ คนเป็นได้ประโยชน์ คนที่นั่งฟังอยู่นั่น ถ้าผู้ใดแม่นบ่เข้าใจก็ซ่าง ถ้าตั้งใจฟัง ให้เกิดความม่วนซื่นอยู่ในหัวใจ ว่า โอ้ย มันม่วนจั่งซี้ ส่ำนี้ก็เป็นบุญแล้วนั่น ส่ำนั้นเด้ อันไปเคาะกะโหลงปุ๊กปุ๊กปิ๊กปิ๊ก พระมาแล้วเด้อ ไหว้พระรับศีล พระมาแล้วเด้อ นั่นเด้อ นี่เด้อ บ่มีทาง มันบ่ได้อยู่หั่น มันไปตามสิ่งที่มันคิดไว้ ขณะสุดท้ายใจสิขาดเด้ เป็นไปตามนั้น ว่าคิดฮอดลูกอยู่กรุงเทพฯ มันก็ไปกรุงเทพฯ แล้ว แต่นั้นจั่งไปแยกอีกทีหนึ่ง จั่งไปแยกว่าสิเข้าไปในไข่ขี้เกียม ไข่ขี้โก หรือไข่งู แยกไปอีกทีหนึ่ง ไข่แมงมุม หมู่นี้ พวกนี้อยู่ใกล้ที่สุด จักบ่ หวาดเสียวที่สุดเด้ พวกอยู่ใกล้ๆ เฮา กับแก้หมู่นั่นล่ะ ยายเล็ก เขา เจ้ารังเกียจมัน คือเจ้าอยู่กับมันเด้ เพราะละเจ้าไปคิดถึงหนังกับแก้ เจ้าสิสั่นขนดึดๆ แม่นบ่ นั่นแหละคือเจ้าอยู่กับมัน เจ้ากำลังเป็นมันในหั่น แล้วเลิกออก กำลังเป็นมัน อันนี้เป็นเรื่องธรรมที่ละเอียดเด้ บ่แม่นเรื่องเว้าเล่นเด้นี่ เป็นเรื่องธรรมที่ละเอียด บ่งบอกถึงความรู้สึกเลย ว่าเฮากำลังเป็นสิ่งนั้นอยู่นี่ นี่คือความรู้สึกเฮากำลังขยะแขยงมัน ตอนนั้นเฮากำลังเป็นมัน นี่จิตวิญญาณเป็น รู้จักบ่ เป็นแล้วนี่ จิตคือความคิด วิญญาณมีความรู้สึกว่าขยะแขยง บ่อยากอยู่กับมัน ที่ไหนได้ เจ้าของกำลังเป็นมัน นั่นแหละ รู้มันทัน หาแนวอยู่บัดนี้ หาหยัง หาพุทโธนั่นล่ะอยู่ เฮ็ดไปนำกัน ฟังธรรมะ ได้ฟังหลายกว่าหมู่เนาะ แต่ว่าหังบ่ได้ท่อหมู่ บ่ได้นำเข้ามาในนี่ อย่างน้อยๆ ก็นำพุทธธรรมสงฆ์เข้ามาในนี่ ในใจนี่ แม่นบ่ทันได้ถึงขั้น อย่าเอาเข้า อย่าเอาออก ก็ซ่าง ก็เอาพุทโธเข้า จักว่าล่ะ เอาพอ สาธุ